코골이는 단순한 수면 중 소음이 아닌 심각한 건강 문제의 징후일 수 있습니다. 연구에 따르면 습관적으로 코를 고는 사람들은 심장병, 고혈압, 뇌졸중 등의 위험이 크게 증가합니다. 코골이의 주요 원인은 수면 중 상기도 근육의 이완으로 인한 기도 폐쇄입니다. 이는 산소 공급을 방해하여 뇌와 신체 기능에 악영향을 미칩니다. 특히 심각한 경우 폐쇄성 수면무호흡증 OSA으로 발전할 수 있는데, 이는 수면 중 반복적인 호흡 중단을 특징으로 합니다. OSA는 성인의 약 12%에서 발생하며 남성과 50세 이상의 고령자에게서 더 흔합니다. 비만, 알코올 섭취, 비염, 임신 등도 코골이의 위험 요인입니다. 코골이는 단순히 수면의 질을 저하시키는 것을 넘어 장기적으로 심각한 건강 문제를 초래할 수 있습니다. 연구 결과 코골이는 고혈압, 이상지질혈증, 당뇨병 등 생활습관병과 밀접한 관련이 있는 것으로 나타났습니다. 특히 남성의 경우 장기간 지속된 코골이는 고혈압 발병 위험을 20% 증가시키는 것으로 밝혀졌습니다. 코골이는 또한 주간 피로, 집중력 저하, 기억력 감퇴, 우울증 등의 원인이 될 수 있으며, 이는 작업 능률 저하와 사고 위험 증가로 이어질 수 있습니다. 더불어 코골이는 면역 체계를 약화시켜 다양한 건강 문제를 유발할 수 있습니다. 따라서 습관적인 코골이는 단순한 수면 장애가 아닌 잠재적인 건강 위험 신호로 인식해야 합니다. 지속적인 코골이 증상이 있다면 전문의와 상담하여 적절한 진단과 치료를 받는 것이 중요합니다. 체중 관리, 수면 자세 개선, 알코올 섭취 제한 등의 생활 습관 개선도 코골이 완화에 도움이 될 수 있습니다.